بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا. صدق الله مولانا العظيم. قال رسول الله صلى الله عليه وسلم: من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد. وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. مولاي يا ربي صل وسلم وبارك عليه. اٹھا دو پردہ، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے۔ اٹھا دو پردہ، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے۔ زمانہ تاریک ہو رہا ہے، زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے۔ کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی یاور۔ بتا دو آ کر میرے پیمبر، بتا دو آ کر میرے پیمبر، کہ سخت مشکل جواب میں ہے۔ اٹھا دو پردہ، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے۔ زمانہ تاریک ہو رہا ہے، زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے۔ উপস্থিত কক্সবাজার জেলাধীন মহেশখালী উপজেলার অন্তর্গত কালারমারছড়া ইউনিয়নস্থ ইউনুসখালী পূর্বপাড়া আফজলুন নাস বাদাল আম্বিয়া হযরতে সৈয়দনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু স্মৃতি সংগঠনের উদ্যোগে 2 দিন ব্যাপী আজকের আজিমুশ শান ঈদে মিলাদুন নবী, সবাই পড়ি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মাহফিলের প্রধান আলোচক, প্রধান আকর্ষণ, প্রধান ওয়ায়েজ, আপনাদের সুপরিচিত মুজাহিদে মিল্লাত, সুন্নি জনতার নয়নমণি, বিশিষ্ট আলেমে দ্বীন, মাতারবাড়ি মজিদিয়া সিনিয়র মাদ্রাসার সম্মানিত আরবি প্রভাষক হযরতুল আল্লামা জনাব আলহাজ মাওলানা মিজানুর রহমান আল কাদেরী সাহেব মুদ্দাজিল্লুহুল আলী, উপস্থিত আপনাদের সুপরিচিত মুজাহিদে মিল্লাত সুন্নি জনতার নয়নমণি ইউনুসখালী পশ্চিমপাড়া জামে মসজিদের সম্মানিত খতিবে মুকাররম, যিনি আপনাদের সামনে ইতিপূর্বে অতীব মূল্যবান বয়ান রেখেছেন, হযরতুল আল্লামা জনাবে মাওলানা গাজী সুলাইমান আল কাদেরী মুদ্দাজিল্লুহুল আলী, ওয়া দিগর আমার ডানে বামে সামনে উপবিষ্ট আমার উলামায়ে কেরাম, সম্মানিত মুরব্বিয়ানে এজাম, যুবক ভাইয়েরা, স্নেহের কচি কাচারা বাচ্চারা, মাইকের আওয়াজ চতুর্দিকে যত দূর যায়, পর্দানশীন খাওয়াতিন, মাস্তুরাত মা, খালা, মা বোনেরা, আমার রাসূলের সুন্নতের উপর আমল করে বেশি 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 সওয়াবের আশায় আপনাদের নিকট আবার সালাম পেশ করতেছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ফানি বিয়া উগ্গু সার কাফদ্দন। আলহামদুলিল্লাহ ওয়া শুকরু লিল্লাহ ওয়াস সালাতু ওয়াস সালামু আলা রাসূলিল্লাহ। সর্বপ্রথম সেই মহান মুনিবের দরবারে লক্ষ কোটি শুকরিয়া আদায় করছি, যে মহান মুনিব পবিত্র রজবুল আসম, এই ফজিলতওয়ালা বরকতমণ্ডিত মাস, আমার হায়াতুন নবী, জিন্দা নবী, নুরুন নবীর মেরাজ শরীফের মাস, বেলায়তের সম্রাট হযরতে মাওলা আলী শেরে খোদার বেলাদত শরীফের মাস, হযরতে খাজা মুঈনুদ্দিন হাসান চিশতি আজমিরি সঞ্জিরি, আমার খাজা বাবা গরিব নওয়াজের পবিত্র ফাতিহা শরীফের মাস। এই পবিত্র মাসে আজকের মতো ঈমানি নূরানি মিলাদ মাহফিলে আমাদেরকে এশারের নামাজ আদায় করে, আরামের বিছনা হারাম করে, নরম নরম বিছনা ত্যাগ করে নবীর মাহফিলে আসার বসার সুযোগ দান করেছেন, তৌফিক ভিক্ষা এনায়েত করেছেন, সেই আল্লাহ পাক রব্বুল আলামিনের দরবারে প্রত্যেকে শুকরিয়ার নিয়তে বুলন্দ আওয়াজে উচ্চ স্বরে সওয়াবের আশায় সবাই মোহাব্বতের আওয়াজে পড়ি আলহামদুলিল্লাহ। সাথে সাথে এমন একজন নবীর উপর লক্ষ কোটি দরুদ ও সালাম পাঠ করছি, যেই নবীর খাতিরে, যেই নবীর উসিলায় খোদার খোদাই কুল কাইনাত 18,000 মাখলুকাত সৃষ্টি করেছেন, খোদার রুবুবিয়ত জাহের করেছেন, এমন একজন আল্লাহর হাবিব, আল্লাহর বন্ধুর উম্মত হিসেবে তথা গোলাম হিসেবে আমাদেরকে কবুল করেছেন। তাই শুকরিয়াতান এবাদতের নিয়তে বড় আওয়াজে অন্তরের অন্তঃস্থল থেকে আরেকবার মোহাব্বতের আওয়াজে পড়ি আলহামদুলিল্লাহ। প্রিয় হাজিরিন, ওবা, একটু দূরত্তুন টানা ফান গরি দিও, আর একটু ভালো গরি দিও। অনুরোধ গইজ্জুম দে, এখনো পর্যন্ত যারা প্যান্ডেলের বাইরে এদিক সেদিক বিক্ষিপ্তভাবে ঘোরাফেরা গইত্তে লাইগ্গন, বিশেষ করে আশেপাশে আমার মুরব্বী বাবারা, যুবক ভাইয়েরা, বাড়িতে, দোকানে, রাস্তায় যারা অযথা দুনিয়াবি গল্প গুজবে লিপ্ত আছন, মেহেরবানি করে মিলাদ মাহফিলত আইয়েরে শরিক অন। ওবা, মাহফিলত আইয়ন মানি অনর নাম্মান, অনর দাম্মান ইক্কিনি বাড়াই ফেলন, আল্লাহর নেককার বান্দা অলর দফতরর মাঝে, আল্লাহর নেককার বান্দা অলর লিস্টির মাঝে অনর নাম্মান এক্কা তুলি দন। কারণ কিয়া, নবী যেন দামি, মিলাদ মাহফিল দামি। দেখিবন দে দামি জিনিস লই যিয়ান বাজে, ইয়ানর দামও আল্লায় বাড়াই দেয়। ঠিক না বেঠিক ওবা? এডে আঁর মুরব্বি অল, যুবক ভাই অল, অনরা রাস্তা দি আইট্টে লাইগ্গন দে হঠাৎ গরি কোরআন শরীফত বাইজ্জে দে এই জুজদান যদি হনিকিয়া ফথত দেখে, মাটিত দেখে, এনে হঅর ইয়ান লইয়েরে প্রত্যেকে বুকত বাজাইবো, মাথাত বাজাইবো, হত ইজ্জত গরে, সম্মান গরে। কিরে ওবা, ইউনুসখালী বাজারর মাঝে হত কাপড়র ফাড়া দেখিলাম দে, ইনরে এত ইজ্জত ন গরো, সম্মান ন গরো। ও মুরব্বি, ইয়ানরে কে এত তাজিম গইত্তে লাইগ্গো? হদ্দে ইয়ানর দাম আগে ন আছিল, ইয়া 40 টিকা, 50 টিকা হঅর ইয়ান যখন আল্লাহর 30 পারা কোরআন লই বাইজ্জি, এই হঅর ইয়ানর দাম বাড়ি গিয়ে। আল্লাহ 30 পারা কোরআন লই বাইজ্জে দে হঅর ইয়ান কেনে মাটিত ফরি থাকিবো? ইয়ান তো নিচে থাকিবার মাটি, ইয়ান জিনিস ন, ইয়ান সব সময় উঅরে থাকিবো দে। এন হইয়েরে প্রত্যেকে হঅর ইয়ানর ইজ্জত গরে, সম্মান গরের। তইলে বুঝা যাদ্দে এক্কান কাপড় ফইজ্জন্ত আল্লাহর 30 পারা কোরআন লই বাজিয়েরে দাম বাড়িগে নাকি ন বাড়ে বা? তইলে দামি জিনিস লই বাজিলে প্রত্যেক জিনিসর দাম বাড়ি যায়। তো আঁর হায়াতুন নবী, জিন্দা নবী, ইবা তো নবীদের নবী, এমন আল্লাহর হাবিব, যেই নবীর উসিলায় আল্লায় কুল কায়িনাত বানাইয়ে, খোদার রুবুবিয়ত জাহের গইজ্জে। এই নবীর উম্মত যারা বইন্নি, নবীর মহব্বত যার অন্তরর মাঝে ফিট গইজ্জে, নর নারী, পুরুষ সমাজ, মহিলা সমাজ, মাইয়াফোয়া হন, মরদফোয়া হন, উন বিয়াগ্গুনর দামও আল্লায় বাড়াই দেয়, বড় গরি হঅ না সুবহানাল্লাহ। প্রিয় হাজিরিন, এহতাল্লাই নবীর মাহফিলরে ইজ্জত গরন, সম্মান গরন। আইয়ো রবা, দাম বাড়ি যাইবো, দুনিয়াতও শান্তি, পরকালও মুক্তি। আল্লায় আঁরারে দান গরিবো। অনুরোধ গইজ্জুম দে, মুরব্বি অল, বিশেষ গরি আঁর যুবক ভাই অল, অনরাত্তুন মাহফিল ইন দরকার আছে। এই ধরনর মাহফিল আজিয়া চালু আছে দে, আইজো ফইজ্জন্ত আঁর যুবক ভাই অল মসজিদমুখী আছে, মা বাফর খেদমত গরের, মুরব্বি অলরে দেখিলে ইজ্জত গরের, সম্মান গরের। দেখিবন দে কোরআন হাদিসর এই আলোচনা যদি বন্ধ অই যাগই, মাহফিল যদি বন্ধ অই যাগই, মানুষ কাল আনআম, চতুষ্পদ জন্তুর মতো অই যাইবই। বড় গরি হঅ না, নাউজুবিল্লাহ। ই মাহফিল ইন কলব পরিষ্কার গরেদ্দে, জামারে ধরিগে দে, জামারে গিন পরিষ্কার গরেদ্দে। আঁরে হদ্দে হুজুর, অনে ইমান, আকিদার হতা হইয়ন। ইমান, তাকওয়া। ইনত্তুন খুশবু আইয়ে, সুগন্ধি আইয়ে। এই খুশবু সুগন্ধি যখন বাইরিবো, দেখিবন দে অনরে চতুষ্পদ জন্তুয়ে ফইজ্জন্ত চিনিবো, অনে যে আল্লাহর মকবুল বান্দা। কিয়া? ইমান এবং তাকওয়ার সুগন্ধি ইয়ান জানোয়ারও ইতারা উপলব্ধি গরিত ফারে। বড় গরি হঅ না সুবহানাল্লাহ। হুজুর, দলিল হডে? হাদিস শরীফত আইয়ের দে, عن ابن المنكدر رضي الله تعالى عنه أن سفينة مولى رسول الله صلى الله عليه وسلم أخطأ الجيش بأرض الروم أو أسر، فانطلق هاربا يلتمس الجيش فإذا هو بالأسد. ও দুনিয়ার মানুষ, শুনো, শুনো, মুহাম্মদ ইবনে মুনকাদির বয়ান গরেদ্দে, হুজুর, মুহাম্মদ ইবনে মুনকাদির ইবা হন? ইবা সাহাবি ন, সাহাবি হঅদে হারে? যারা ইমানের সহিত কপালের চক্ষু দিয়েরে আমার হায়াতুন নবী, জিন্দা নবীরে দেইক্যি, এগুনরে হঅদে সাহাবি। মুহাম্মদ ইবনে মুনকাদির আছিল দে তাবিঈ, মশহুর তাবিঈ। হুজুর, তাবিঈ হারে হয়? যার কপালের চক্ষু দিয়েরে আঁর নবীর সাহাবায়ে ইকরাম অলরে দেইক্যি, সাহাবীদের সাথে মোলাকাত অইয়ে, সাক্ষাৎ অইয়ে। কিতাবের মধ্যে রেকর্ড আছে, হযরতে মুহাম্মদ ইবনে মুনকাদির অনেক সাহাবীর লই সাক্ষাৎ অইয়ে, 130 হিজরির মাঝে দুনিয়াত্তুন বিদায় লইয়ে, 70 বছরত্তুন বেশি হায়াত ফাইয়ে। মুহাম্মদ ইবনে মুনকাদিরে বয়ান দেদ্দে, আঁর নবীর গোলাম হযরত সফিনা রাদিয়াল্লাহু তাআলা আনহু, ইবা আগে নবীর গোলাম ন আছিল, প্রথমে আছিল দে আমার হায়াতুন নবী, জিন্দা নবীর মুহাব্বতের বিবি হযরতে মা উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহার গোলাম। আঁর নবীর স্ত্রীগণ, আঁরা ইমানদারর মা, আঁরা মুসলমানর মা। আঁই হইদ্দে ন, হুজুরে হদ্দে ন বা, আল্লাহ 30 পারা কোরআন সাক্ষী। আল্লাহ হদ্দে কোরআনুল কারীমের ভিতরে 21 নম্বর পারা, وأزواجه أمهاتهم. ও দুনিয়ার মানুষ রে, আমার হায়াতুন নবী, জিন্দা নবীর মুহাব্বতের স্ত্রীগণ, তোমরা ইমানদারের মা। তইলে বুঝা যাদ্দে, আঁরা মুসলমান মাইয়াফোয়া মরদফোয়া যারা আছি, আঁরার বেগ্গুনর মা অইয়ে দে আঁর নবীর মুহাব্বতের স্ত্রীগণ, ইতারা অইয়ে দে আঁরার মা। বড় গরি হঅ, সুবহানাল্লাহ। নবীর স্ত্রীগণ ইমানদারর মা, নবীর স্ত্রীগণ ইমানদারর মা। তাল্লাই তাজিম গরন ফরিবো, সম্মান গরন ফরিবো। আল্লাহ হদ্দে, فاسألوهن من وراء الحجاب। এমন ভাবে সম্মান গরন ফরিবো, ইজ্জত গরন ফরিবো। এনে সামনে যাইয়েরে বড় আওয়াজে হতা হইত ন ফারিবা। ইতারার চোগে চোগরে লাল লাল গরি চাইয়েরে হতা হইত ন ফারিবা। ইতারারে ধমক দি হতা হইত ন ফারিবা। ও আল্লাহ, কেন গরি হইতাম? যদি আঁর বন্ধুর স্ত্রী অলত্তুন তোঁয়ারা হনো প্রশ্ন গইত্তো চ, সওয়াল গইত্তো চ, হনো জিনিস যদি তোঁয়ারা জিজ্ঞাসা গইত্তো চ দি অয়, তইলে পর্দার আড়াল থেকে, পর্দার ভিতরত্তুন আঁর হাবিবর স্ত্রী অলত্তুন জিজ্ঞাসা গরিবা। বড় গরি হ, সুবহানাল্লাহ। সালাতুন ইয়া। এবা, শীত যাইবই। অনরা একটু মহাব্বত লইয়েরে দরুদ শরীফ ফইল্লে দেখিবন দে শীত যাইবই। এক্কা রসুলর মহাব্বত ইন অন্তরর মাঝে ফিট গরিয়েরে দরুদ শরীফ পাঠ গরন। সালাতুন ইয়া। কেন নবী ফাল্লা আঁরা ফাইয়্যি দিবা, আলা হযরত হদ্দে বা। خلق سے اولیاء، اولیاء سے رسل، اور رسولوں سے اعلیٰ ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و والا ہمارا نبی۔ صلاتن یا علیکم۔ এক্কা পরিবেশ আঁরাত্তু সৃষ্টি গরি দেয়া ফরিবো হুজুর আইবার আগে আগে। প্রিয় হাজিরিন, এবার চলি আইয়ন। আঁর নবীর স্ত্রীগণ, আঁরা ইমানদারর মা, মুসলমানর মা। নবীর স্ত্রীদের ভিতরে নবীর প্রথম বিবি অইয়্যে দে হযরতে মা খদিজাতুল কুবরা বিনতে খুয়াইলিদ রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরুগ্গো বিবির নাম হযরতে মা আয়েশা সিদ্দিকা বিনতে আবি বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুমা। আঁর নবীর আরেকজন বিবির নাম হযরতে মা হাফসা বিনতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুমা। আঁর নবীর আরেকজন স্ত্রীর নাম হযরতে মা উম্মে হাবিবা বিনতে আবি সুফিয়ান রাদিয়াল্লাহু তাআলা আনহুমা। আঁর নবীর আরেকজন বিবির নাম অইয়্যে দে হযরতে মা উম্মে সালামা বিনতে আবি উমাইয়া রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে সাউদা বিনতে জামআ রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে জয়নাব বিনতে জাহশ রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে মাইমুনা বিনতে হারেস রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে মাইমুনা বিনতে হারেস রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে জয়নাব বিনতে খুজাইমা উম্মুল মাসাকিন রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে জুয়াইরিয়া বিনতে হারেস খুজাইয়া রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর 11 নম্বর বিবির নাম অইয়্যে দে হযরতে সুফিয়া বিনতে হুই ইবনে আখতাব রাদিয়াল্লাহু তাআলা আনহা। বড় গরি হ, সুবহানাল্লাহ। এগুন আঁরা ইমানদারর মা, মুসলমানর মা। আঁর নবীর স্ত্রী হযরতে মা উম্মে সালামার গোলাম আছিল দে হযরতে সফিনা, হযরতে সফিনা, সফিনা আরবি শব্দ। সফিনা শব্দর অর্থ অইয়্যে দে বা নৌকা, স্টিমার, সাম্পান। সাগরর মধ্যে নৌকা আছে না নাকি নাই? এই নৌকা। সফিনা কিয়ল্লা হইয়্যে, এক সময় সফরত যাদ্দে আঁর রসুল অস্ত্র শস্ত্র, মাল সামান ইবার হাঁদর উঅর তুলি দিয়েরে হদ্দে, "أنت سفينتي، তুমি আমার নৌকা।" উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। ইবার আরো নাম আছে, মা বাফে রাইক্যে দে, ইবার আগর নাম আছে। রেওয়ায়েতর মাঝে আইয়্যে দে, ইবার নাম রাবেহ। হদ্দে অথবা ইবার নাম অইয়্যে দে রুমান। এই রকম সাহাবায়ে কেরাম অলে জিজ্ঞাসা গইল্লো, "বা, অনর নাম কি?" ইবা হদ্দে, "আঁর নাম তো সফিনা।" হদ্দে, "কিয়া, অনর নাম তো আগর নাম আছে, মা বাফে রাইক্কে দে। অনর আগর নাম তো আছে, গিন অনে ন হইতে লাইগ্গন দে?" হদ্দে, "ন, আঁর হায়াতুন নবী, জিন্দা নবীর জুবানত্তুন যিয়ান বাইর অইয়ে, আঁর হাছে প্রিয় নাম অইয়ে দে ইয়ান। আঁই আজিয়েত্তুন সফিনা।" বড় গরি হন না সুবহানাল্লাহ। হযরতে মা উম্মে সালামা হদ্দে, "সফিনা, আঁই অনরে আজাদ গরি দিলাম। তো শরত অইয়ে দে, অনত্তুন মরন ফইজ্জন্ত, দুনিয়াত্তুন বিদায় লন ফইজ্জন্ত আঁর নবীর কদমত থাকন ফরিবো। অনে নবীর খেদমত গরিবন দে। অ মা, অনে ন হইলেও ইয়ান আঁর দিলে দিলে আছে, হারন কিয়া, আঁই নবীর গোলামিত আইস্যি দে, নবীর কদম আর ছাইত্তাম ন।" ইবারই হযরত সফিনা, বড় গরি সুবহান। আঁর নবীর দরবারত আছে, নবী দুনিয়াত্তুন বিদায় লইয়ে, হযরতে সফিনা আমিরে মুয়াবিয়ার জামানাত যহন রুমি অল লই যুদ্ধ অইয়ে, রুমি অলে হযরতে সফিনারে বন্দি গরি ফেলাইয়ে। অ ভাই অল, রাত যহন গভীর অইয়ে, আঁর নবীর গোলাম, নবীর গোলাম হযরতে সফিনা রাত গভীর অনর ফরে ইতারার বন্দিখানাত্তুন পলায়ন গরিয়েরে আই যার গই। রাস্তা দি আঁডি আঁডি যাদ্দে, মুসলমান সৈনিক অলরে তালাশ গরের। অবুক মুসলমান, আঁর বন্ধু, আঁর ইমানি ভাই অল, আঁর মুসলমান ভাই অল হন জাগাত আছে, ইক্কিনা ইতারারে তালাশ গইজ্জুম। গভীর রজনীতে রাস্তা দি আঁডি আঁডি যাদ্দে। কিতাবর মধ্যে রেকর্ড আছে, যাইতে যাইতে হদ্দুর যনর ফরে, فإذا هو بالأسد, এনে হযরত সফিনার সামনে বিরাট উগ্গো জঙ্গলত্তুন বাঘ আইয়েনে, চতুষ্পদ উগ্গো বাঘ আইয়েনে হযরত সফিনার সামনে থিয়াই গিয়ই। বড় গরি হ, সুবহানাল্লাহ। বাঘ যদি আঁরার সামনে ফরে, আঁরাত্তুন ভয় লাগিবো নাকি ন লাগিবো বা? ভয় লাগিবো। হযরত সফিনা বাঘ ইবা দেহনর ফরেও ইবা ন ডরার, ইবা ভয় ন ফার। বাঘ কিন্তু লেজিয়ান ঘুরার। হযরত সফিনা হদ্দে, অ বাঘ, আঁই জানি তো তুঁই মানুষ হঅ দে ইয়ান। তো আঁরে হাইবার লাই তুঁই এন গরিয়েরে ফুইলতে লাইগ্গো, লেজ লাইত্তে লাইগ্গো। তো আঁরে হাইবার আগে আঁই হন ইক্কিনা আঁর ফরিচয় লঅ না। বড় গরি হন না, সুবহানাল্লাহ। হযরতে সফিনা বাঘর লই হতা হর, বাঘ ইবা চাই রইয়ে। হযরতে সফিনা হদ্দে, অ বাঘ, বাঘ অথবা সিংহ ধরো না। শায়ের হদ্দে, যহন হযরত সফিনা সিংহরে আঁই নবীর গোলাম বুলি হই ফরিচয় দিয়ে, এনে সিংহ হদ্দে, অ সফিনা, আঁই তোঁয়ারে আর হাইত ফাইত্তাম ন। হারন আঁই মুরগি হাইয়ুম, ছাগল হাইয়ুম, হরিণ হাইয়ুম, যারা আল্লার বন্দা বুলি হয়, আল্লার সৃষ্টি বুলি হয়, আঁই তারারে ভক্ষণ গরি দি। আঁই নবীরে যখন মুহাব্বত গরি, নবীর গোলামরে কেন আঁই ভক্ষণ গইজ্জুম? হনদিন সম্ভব ন। বড় গরি হন না, সুবহান আল্লাহ। হদ্দে শায়েরে, নবীর গোলাম পরিচয় দেন যখন সফিনা, নবীর গোলাম পরিচয় দেন যখন সফিনা, বনের সিংহ পথ দেখালো নেই কোনো ভাবনা, বনের সিংহ পথ দেখালো নেই কোনো ভাবনা, ইহ পর জগৎ যাহার জন্য বিজয় হয়, ইহ পর জগৎ যাহার জন্য বিজয় হয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, দো জাহানে কি যে হবে আমার পরিচয়, দো জাহানে কি যে হবে, দো জাহানে, দো জাহানে, দো জাহানে কি যে হবে আমার পরিচয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়। সালাতুন ইয়া হযরত সফিনা হদ্দে, আঁরে হাইবার আগে এক্কিনা আঁর ফরিচয় লঅ। আঁর কি লন? ফরিচয় লন। বাকি বা চাইর অইয়্যে। হযরতে সফিনা ডাক দি, فقال: يا أبا الحارث، أنا مولى رسول الله صلى الله عليه وسلم، كان من أمري كيت وكيت. ও জংলার বাঘ রে, আঁই অইলাম দে নবীর গোলাম, আঁই অইলাম দে হযরতে সফিনা, আঁই দুনিয়ার হনো রাজা বাদশার গোলাম ন, আঁর মদিনার রসুলর গোলাম, আঁর হায়াতুন নবী, জিন্দা নবীর গোলাম। অবুক নবীর গোলাম যখন পরিচয় দিয়ে, কিতাবর মধ্যে আইয়্যে দে, فأقبل الأسد له بصبصة, এনে বাঘ ইবা আস্তে আস্তে গরি লেজ্জান লারি লারিয়েরে, حتى قام إلى جنبه, হযরতে সফিনার পাশে আইয়েরে থিয়াই গিয়ই। বড় গরি হঅ, সুবহানাল্লাহ। হযরত সফিনার পাশে আইয়েরে থিয়াই বাঘ ইবা। হযরত সফিনারে হদ্দে, অনে নবীর গোলাম? হয় জি। তো নবীর গোলামরে তো আঁই ভক্ষণ ন গরি। অনে যখন নবীর গোলাম বুলি হই পরিচয় দিয়ন, তো অনে হডে যাইবন দে? হদ্দে, আঁই তো আঁর মুসলমান ভাই অলরে, আঁর মুসলমান সৈনিক অলরে তালাশ গরিদ্দি। তো অনত্তুন টেনশন গরা ন ফরিবো। আইয়ন তো অইলে আঁই অনরে ইতারার হাতত তুলি দিয়ুম। বড় গরি হঅ না, সুবহানাল্লাহ। ইতারা হডে আছে অনে কেনে ফাইবন? হদ্দে, ইমান, তাকওয়ার সুগন্ধি, খুশবু ইয়ান আঁরা জানোয়ার অলে অনেক দূরত্তুন ফইয্যন্ত নাকর ভিতরে ঘ্রাণ ইবা চলি আইয়্যে। আরো বড় আওয়াজে হঅন না, সুবহানাল্লাহ। ন দেহন হনো হনো মা খালা মা বইন অলে তরহারি ফাক গরে দে সুগন্ধি ইবা অনেক দূরে যাগই। আর কিছু কিছু মহিলা অলে তরহারি ফাক গইল্লে অদত বই তাইলে হনো সুগন্ধি আছে না? নাই। হনো হনো মহিলা অলে তরহারি ফাক গরে, সুগন্ধি অনেক দূরে যারগই। হদ্দে ইয়ো আল্লাহর নেককার বন্দা অলর, ইতারার ইমান এবং তাকওয়ার সুগন্ধি খুশবু ইয়ান অনেক দূরে যাগই। যেমন ধরন এলাকাত যদি হনো আল্লাহর ওলি থাকে, আর উগ্গা আল্লাহর ওলি যখন এলাকা ইয়ানর মধ্যে প্রবেশ গরিবো, হনিকিয়ে ন হতে, এর আল্লাহর ওলি ইবা হইত ফারিবো দে, এডে একজন আল্লাহর মকবুল বন্দা আছে। কেনে? হদ্দে আল্লাহর ওলি অলে ইমান এবং তাকওয়ার খুশবু ইয়ান, সুগন্ধি ইয়ান, আর উগ্গা ওলির খুশবু ইয়ান অনেক মাইল দূরত্তুন অইতে ইতারা ফাই ফেলায়। বড় গরি হঅ না, সুবহান। আহা, প্রিয় হাজিরিন, এবার বাঘে হদ্দে, ও সফিনা, অনে চলন, অনত্তুন আর ডরন ন ফরিবো, ভয় গরন ন ফরিবো। আঁই অনরে ইতারা ফইয্যন্ত ফোঁছাই দিয়ুম, অনর মুসলমান ভাই অলর হাতর মধ্যে অনরে সুপর্দ গইজ্জুম। এন হইয়েরে হযরতে সফিনা রাদিয়াল্লাহু তাআলা আনহু বাঘর ফোয়ারে ফোয়ারে চলের। كلما سمع صوتا أهوى إليه, যেই দিকে মানুষের আওয়াজ শুনে, বাঘ ইবা, হুজুর এসে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাবে মাওলানা মিজানুর রহমান আল কাদেরী সাহেব, হযরতুল আল্লামা জনাবে মাওলানা মিজানুর রহমান আল কাদেরী সাহেব। অনুরোধ গইজ্জুম, আঁরার প্রধান আলোচক, প্রধান আকর্ষণ চলি সভা। অনরা যারা এখনো ফইয্যন্ত দূরে দূরে আছন, আঁর মুরব্বি অল, যুবক ভাই অল, চলি আইয়ন। আঁর ভাই অলে হাজার হাজার টিয়া খরচ গরি নবীর মাহফিল ফরাত দে। এই মাহফিলর মাঝে অনরা আইবন দে, এক্কিনি নিয়ত্তান ফরিষ্কার গরন। ও খুদা, আঁর অতীতর গুনাহগুলো মাফ গরি দঅ। আজিয়া যাতে মাহফিলত্তুন যাই, রাতিয়ার ভিতরে ঘুমত অইলেও অনর মাহবুব নবীর দিদার আঁরারে নসিব গরো। বড় গরি হঅ না আমিন। এইভাবে কলবরে পরিষ্কার গরন আজিয়া। মাহফিল যদি কবুল অইয়ে, অনরে যদি আল্লায় কবুল গইজ্জে দে অয়, তো আল্লায় চাইলে নবীরে আবার দেখা দিত ন ফারে না? আহ, কেন নবী? এসেছি একা, যাবো যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। এসেছি একা, যাবো যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। ও মনে মনে সর্ব সর্বক্ষণে, মনে মনে সর্বক্ষণে লাগে নবীর দরুদ মধুমাখা, লাগে নবীর দরুদ মধুমাখা। যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। সালাতুন ইয়া আলাইকুম। প্রিয় হাজিরিন, হযরতে সফিনা বাঘর ফোঁয়ারে যার। হার ফোঁয়ারে যার দে? বাঘর ফোঁয়ারে যার। এই বাঘ ইবা এনে আঁর নবীর উম্মত অলর আওয়াজ যখন শুনে, ইক্কা আঁড়িয়েরে যায়। ও সফিনা ইয়ো, অনর মুসলমান ভাই অলরে দেহা যার। ও ইউনুসখালী, আঁর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ গরন। আজিয়া নবীর গোলামেরে বাঘে পর্যন্ত সম্মান গরের দে, বাঘে পর্যন্ত ইজ্জত গরের দে। ও সফিনা, অনর দাম এন গরি বাড়ি কে গিয়ে? হদ্দে আঁই তো নবীর গোলাম বন্নি, নবীর গোলামিয়তর মাঝে নাম্মান যখন তুলি দিলাম, আঁর নবীর দাম বেশি দে হতাল্লাই, নবীর লই বাইজ্জার আঁর দামও আল্লায়ে বাড়াই দি ফেলাইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? অনরা মুরব্বি অল, যুবক ভাই অল, যারা শুইন্নন হুজুর তানার জুবানত্তুন, নবীয়ে গায়েবানা জানাজা ফরগিল দে উগ্গো বাদশা আছে, যার আসল নাম অইয়ে দে আসহামা, লকব অইয়ে দে নাজ্জাশী। ইবা আছিল দে শাহে হাবশা, হাবশার বাদশা নাজ্জাশী। ইবার গায়েবানা জানাজা নবীয়ে ফরগি। তো কিতাবত লেখের দে, বাদশা নাজ্জাশী দুনিয়াত্তুন বিদায় লওনর ফরে কবরত দাফন গইজ্জে দে, ইবার কবরত্তুন নূর জাহের অইয়ে বা, এরে সূর্যর মতো আলো বাইর অইয়ে দে, ইবার কবরত্তুন নূর বাইর অইয়ে দে, নূর জাহের অইয়ে দে, দুনিয়ার মানুষ অলে দেইক্যে। বড় গরি হঅ না সুবহান। আঁর নবীর দুই স্ত্রী হদ্দে আঁরা কপালর চোখ দি দেইক্যি। উগ্গো অইয়ে দে হযরতে মা উম্মে হাবিবা, আর উগ্গো হযরতে মা উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহুমা। হদ্দে আঁরা হাবশার জমিনত আছিলাম দে, যখন বাদশা নাজ্জাশী দুনিয়াত্তুন বিদায় লইয়ে, ইবারে কবরত দাফন গইজ্জে দে, ইবার কবরত্তুন নূর বাইর অইয়ে দে, নূর জাহের অইয়ে দে, হদ্দে আঁরা কপালে চামড়ার দুই চোখ দিয়ে দেইক্যি। বড় গরি হঅ না সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, যার কবরত্তুন নূর জাহের অর, এই কবর ইবার ভিতরে যিবা আছে, মুর্দা ইবা আল্লার নেককার বান্দা। ঠিক না বেঠিক অবা? আল্লায় কবুল গইজ্জে দে তাল্লাই, ইবার কবর ইবা আল্লায় নূরে আলোকিত গরি দিয়ে দে, এই কবরত্তুন নূর বাহির অর দে। আল্লায় আঁরারেও নবীর মুহাব্বত অন্তরর মাঝে ফিট গরি, আল্লার হুকুম মানিয়েরে দুনিয়ার জমিনত নবীর আদর্শ বুকত ধারণ গরি জীবন যাপন গরিত ফারি ফান তৌফিক দান গরক, বড় গরি হঅ না আমিন। মারহাবা ইয়া মারহাবা। জলওয়াগর হো ইয়া ইমামাল মুরসালিন, জলওয়াগর হো রহমাতাল লিল আলামিন। মারহাবা ইয়া। আচ্ছা, ইয়া আস্তে আস্তে ফইল্লো, এক্কা বল বরান অনরা, বল বরাইয়েরে হুজুর আইলে মতো কিন্তু বড় গরি ফইজ্জন অবা। হারন ইয়ো আস্তে ফইল্লে, হুজুরর বেলাত আস্তে ফইল্লে, ইয়ে সুন্দর ন অইবো। এক্কা অনরা এনার্জি, শক্তি অর্জন গরি রাখন, ইন প্রয়োগ গরা ফরিবো, হুজুর আইলে মতো কিন্তু বড় আওয়াজে ফরা ফরিবো। আল্লাহ আঁর ভাই অলরে তৌফিক দান গরক, বড় গরি হঅ না আমিন। প্রত্যেকর হায়াতর মাঝে বরকত দান গরক, আরো বড় আওয়াজে হঅ না আমিন। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। নূরে হক জলওয়ানুমা, تھا، مجھے معلوم نہ تھا، شکل انسان میں چھپا تھا، مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد الا اللہ، حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد صلی اللہ، لا الہ، صلاۃ یا আলাইকুম। প্রিয় হাজিরিন, বারবার অনুরোধ গরিদ্দি, ইক্কিনি আঁর নবীর মুহাব্বত ইয়ান অন্তরর মাঝে ফিট গরন, আল্লায়ে দাম বাড়াই দিবো। হনে বাড়াই দিবো দে? আল্লাহ দাম বাড়াই দিবো। দেহা যাদ্দে বনর বাঘে ফইজ্জন্ত ইজ্জত গরেদ্দে, সম্মান গরেদ্দে। অ সফিনা, ও নবীর গোলাম, আঁই তো অনরে বক্ষণ গরি ন ফাইজ্জুম। বাইগ্গে রে, তুই আঁরে কেনে চিনস, আঁরে কেনে তুই ইজ্জত গরস? ও সফিনা, অনরা যিবা নবী ফাইয়ন, ইবা তো শুধু অনরা ইনসান জাতির লাই রহমত ন, ইবা তো শুধু ফেরেশতার লাই রহমত ন, ইবা তো শুধু জিন জাতির লাই রহমত ন। কিয়া, কিয়া? আল্লাহ তো কোরআনুল কারীমর ভিতরে ইরশাদ গইজ্জে দে, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। বান্দারে, আঁই খোদা যিবা রসুল ফাটাই দুনিয়ার জমিনত, ইবারে রহমাতুল লিল আলামিন বানাই। আল্লায় আলম এক বচন ন হয়, আলামিন বহু বচন হইয়ে দে, শুধু এক্কান জগৎ ন হয়। আল্লাহ সৃষ্টি জগৎ যেদ্দুর, আল্লাহ রব্বুল আলামিন যেদ্দুর, আঁর নবী রহমাতুল লিল আলামিন এদ্দুর। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাইয়ল্লে, আঁর হায়াতুন নবী, জিন্দা নবী, আঁর নুরুন নবী দুনিয়ার জমিনত আইস্যে দে, খোদার খোদাই বিয়াগ্গিন খুশি অইয়ে দে, শুধু বেজার অইয়ে দে ইবলিশ শয়তানে। কা বড় গরি হঅ না, নাউজুবিল্লাহ। তইলে ফাত্তর ফইজ্জন্ত খুশি, জঙ্গলার বাঘ ফইজ্জন্ত খুশি, জানোয়ার অলে খুশি অইয়ে, সাগরর মাছ অলে খুশি অইয়ে, উড়ন্ত পাখি অলে খুশি অইয়ে। ও আল্লাহ, আজিয়া অনর রহমতর নবীরে দুনিয়ার জমিনর মাঝে ফাটাইয়ন দে। ও ভাইয়ল, আঁর হায়াতুন নবী, নুরুন নবীর যখন গোলাম বনিত ফাইজ্জি, হযরতে সফিনারে বাঘে ফইজ্জন্ত ইজ্জত গরি দে, সম্মান গরি দে। এখন বাঘে হদ্দে সফিনা, অনে টেনশন ন গরিবন, এবার চলন, চলন, এবার অনরে অনর বন্ধু অলর হাতর মাঝে সুপর্দ গইজ্জুম দে। কিতাবর ভিতরে রেকর্ড আছে, যাইতে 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 এন হদ্দুর যনর ফরে মুসলমান সৈনিক অলরে ফাগি, ইতারা হদ্দে, ও সফিনা, হঠাৎ গরি অনরে দেহা যার। হদ্দে জি, আঁই আইস্যি দে, আঁই রাস্তার মধ্যে আছিলাম, একটু একটু অন্তরর মাঝে ভীতি সম্পন্ন আছিলাম। হঠাৎ করে আঁর সামনে দেহা যাদ্দে এই বনর বাঘিবা, বাঘিবা আঁরে দেখিয়েরে যখন লেজিয়ান ঘুরার, আঁই হইলাম দে, ও বনর বাঘ, আঁই জানি তুঁই মানুষ হঅ দে ইয়ান, কিন্তু আঁরে হাইবার আগে ইক্কিনি আঁর পরিচয় লঅ। আঁই হত্তুন আইয়ি দে আঁই হন। আঁই যখন নবীর গোলাম বুলি হই পরিচয় দিলাম, এই বনর বাঘে হদ্দে, ও সফিনা, আঁই তো নবীর গোলামরে ভক্ষণ গরি ন ফাইজ্জুম, আঁই অনরে নবীর গোলামর হাতর মাঝে তুলি দিয়ুম দে। এন হই বাঘিবার ফোয়ারে ফোয়ারে আইস্যে দে, অনরার হাছে আঁরে অনরার হাতর মাঝে সুপর্দ গরিবার লাই। কিতাবর ভিতরে রেকর্ড আছে, হযরত সফিনারে মুসলমান সৈনিক অলর হাছে গছাই দিয়েরে, হাত্তা রাজাআল আসাদু, এবার সিংহ ইবা, ওই বনর বাঘিবা, ইতারাত্তুন বিদায় লই আস্তে গরি জঙ্গলার ভিতরে ঢুইক্কি। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাইয়ল, এতাল্লাই ইমানরে মজবুত গরো, আকিদারে দুরুস্ত গরো। ইমান আকিদার হতা হইয়ন দে, ইবা কেন মাস হইত ফারন নি? পবিত্র রজবুল আসম। এন উগ্গো বরকত মণ্ডিত মাস, যে মাসর 26 তারিখ দিবাগত রাতে, 27 তারিখর রজনীতে হায়াতুন নবী, জিন্দা নবীর মেরাজ শরীফ অইয়ে দে। কি শরীফ অবা? মেরাজ শরীফ অইয়্যে দে হায়াতুন নবীর মেরাজ শরীফ। আঁর নবীয়ে খোদার খোদাই বিয়াগ্গিন চাইয়েনে অবুক সাত আসমান অতিক্রম গরিয়েরে, সিদরাতুল মুনতাহা অতিক্রম গরি আল্লাহর আরশে আজিমত গিয়ে দে, লামকানর খোদার লই সাক্ষাৎ গইজ্জে দে, দেহা গইজ্জে দে, আবার রাতিয়ার ভিতরে চলি আইস্যে দে। زنجیر بھی ہلتی رہی، بستر بھی رہا گرم، تا عرش گئے اور چلے آئے محمد صلی اللہ علیہ وسلم۔ গিয়ে সাথে সাথে রাতিয়ার ভিতরে চলি আইস্যি। আল্লাহর কোরআন সাক্ষী, আল্লাহ বলেন, سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى। আল্লাহ বলেন, বান্দারে, রাতারাতি মসজিদে হারাম থেকে মসজিদে আকসা, ফিলিস্তিনর জমিনর মাঝে এই বাইতুল মুকাদ্দাস, আজিয়া ইয়াহুদি অলে মুসলমান অলরে হষ্ট দেদ্দে, বাইতুল মুকাদ্দাস ধ্বংস গরিবার লাই চাদ্দে, এই মসজিদে আকসা পর্যন্ত আল্লাহ হদ্দে আঁর বন্ধুরে ভ্রমণ গরাই, হায়াতুন নবীরে সাইর গরাই, আঁর নবীরে ভ্রমণ গরাই। ইয়ান নস্সে কোরআন, কোরআন শরীফ থেকে সরাসরি দলিল অবা। হনিকিয়া যদি ইয়ানরে অস্বীকার গরে, সাথে সাথে কাফের অই যাইবোই, ঈমান ন থাকিবো। আল্লাহ হদ্দে আঁর বন্ধুরে আঁই মসজিদে হারাম থেকে মসজিদে আকসা পর্যন্ত ভ্রমণ গরাই, ইয়ান দি শেষ ন অবা, এত্তুন আবার উপরর দিকে যাইতে যাইতে প্রথম আসমানত, এডে প্রথম আসমানত যাইয়েনে আঁর নবীয়ে আর উগ্গা নবীর লই সাক্ষাৎ অর, ইবা অইয়্যে দে আঁরা বিয়াগ্গুনর বাবা, ইনসান জাতির আদি পিতা হযরতে আদম সফিউল্লাহ আলাইহিস সালাম লই সাক্ষাৎ অইয়্যে। আঁর নবী দ্বিতীয় আসমানত গিয়ে, এডে হযরতে জাকারিয়া, হযরতে ইয়াহইয়া আলাইহিস সালাম এবং হযরতে ঈসা আলাইহিস সালাম, ইতারা দুনোজনর লই সাক্ষাৎ অইয়্যে। আঁর নবী তৃতীয় আসমানত গিয়ে, এন্ডে হযরতে ইউসুফ আলাইহিস সালাম লই সাক্ষাৎ অইয়্যে। আঁর নবী চতুর্থ আসমানত গিয়ে, এন্ডে হযরতে ইদ্রিস আলাইহিস সালাম লই সাক্ষাৎ অইয়্যে। আঁর নবী পঞ্চম আসমানত গিয়ে, এন্ডে হযরতে হারুন নবীর লই সাক্ষাৎ অইয়্যে। আঁর রসুল ষষ্ঠ আসমানত গিয়ে, হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম লই সাক্ষাৎ অইয়্যে। আঁর রসুল যখন সপ্তম আসমানত গিয়ে, আঁর নবী বয়ান দেদ্দে, এই আসমান ইয়ান এত নূরানি, نور على نور, এত সুন্দর অবা। সপ্তম আসমানত দেখিলাম দে, এডে উগ্গা নূরানি সুরতর মানুষ এক্কান তুলাই কুরসির মাঝে বই রইয়্যে, উগ্গা সুন্দর দেওয়ালর মাঝে ঠেস দি হেলান দিয়েরে, ইবার ডান পাশদি একদল মানুষ দেহা যার, চেহারা বেশি নূরানি, পোশাক অইয়্যে দে দবদবে সাদা। আর একদল মানুষ দেহা যাদ্দে, ইতারার চেহারা মলিন, পোশাক বড় সুন্দর দেহা ন যার, চোগর ফানি ছাড়ি দিয়েরে গুজরি গুজরি হাঁদের। নবীয়ে ফুছার লদ্দে, ও জিবরাইল আলাইহিস সালাতু ওয়াস সালাম, এই সপ্তম আসমানর মাঝে একজন নূরানি সুরতর মানুষ দেহা যাদ্দে, ইবা হন লাই, ইবার পরিচয় কি? ইবা ঠেস দি হেলান দি বই রইয়্যে দে, ইয়ান হার ঘর, ঘর ইয়ানর পরিচয় কি? ইবার ডান পাশে মানুষ দেহা যার, একদল মানুষ বই রইয়্যে, চেহারা বেশি নূরানি, দবদবে সাদা, পরিষ্কার পোশাক পরিধান গইজ্জে দে। আর একদল মানুষ আছে, ইতারার চেহারা বেশি মলিন, চোগর ফানি ছাড়ি দিয়েরে রু রু গরি হাঁদের। ও জিবরাইল, ও ভাই জিবরিল আলাইহিস সালাম, ইতারার পরিচয় কি? হযরতে জিবরিল আমিনে চোগর ফানি ছাড়ি দি আঁর হায়াতুন নবী জিন্দা নবীরে হদ্দে, নবী রে নবী, অনে দেইক্তা লাইগ্গন দে, ইবা অইয়্যে দে ملة أبيكم إبراهيم هو سماكم المسلمين। মুসলিম জাতির পিতা হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাতু ওয়াস সালাম, দেইক্তা লাইগ্গন দে তুলাই কুরসির মাঝে বই রইয়্যে দে। ইবা হযরত ইব্রাহিম নবী। তো ইব্রাহিম আলাইহিস সালাম ঠেস দি হেলান দি বইস্যে দে, ইয়ান হার ঘর? হদ্দে ইয়ান অইয়্যে দে আসমানি কাবা, ইয়ানর নাম অইয়্যে দে বাইতুল মামুর। দুনিয়ার জমিনত এক্কান কাবা আছে, মক্কা শরীফর মাঝে আল্লাহর ঘর খানায়ে কাবা। অনরা নামাজ ফরিয়ন দে এশারের নামাজ, نويت أن أصلي لله تعالى أربع ركعات صلاة العشاء فرض الله تعالى متوجها إلى جهة الكعبة الشريفة। হইয়ন নাকি ন হন বা? এই কাবা শরীফ, ইয়ান অইয়্যে দে দুনিয়ার কাবা, হদ্দে ইয়ান অইয়্যে দে আসমানি কাবা, ইয়ানর নাম অইয়্যে দে বাইতুল মামুর। ও জিবরিল, হযরত ইব্রাহিম খলিলর ডান পাশে একদল মানুষ বই রইয়্যে, চেহারা বেশি নূরানি, ইতারার পোশাকও দবদবে সাদা। ও জিবরিল, ইতারার পরিচয় ফরিচয় কি? আর কিছু মানুষ দেহা যার, ইতারার চেহারা মলিন, চোগর ফানি ছাড়ি দিয়েরে এন গরি হাঁদের। এগুন হন্নুন, তারা হত্তুন আইস্যে দে, ফরিচয় কি? হযরতে জিবরাইল আলাইহিস সালাম হদ্দে, ও রসুল, হযরত ইব্রাহিম খলিলর ডান পাশে যারা বই রইয়্যে, এগুনও অনে নবীর উম্মত। অনর উম্মতর ভিতরে যারা সঠিক টাইমে পাঁচ ওয়াক্ত নামাজ হেফাজত গইজ্জে, রমজান মাসর মাঝে রোজা রাইক্যে, কোরআন শরীফ তেলাওয়াত গইজ্জে, মা বাফর খেদমত গইজ্জে, মুরব্বি অলরে সম্মান গইজ্জে, হালাল হারাম পার্থক্য গরি চইল্যে, বউ ফোয়ারে পর্দা মজিন চলাইয়্যে, দুনিয়ার জমিনর নবীর মাহফিলত বইস্যে দে, আরামর বিছানা হারাম গরি দিয়ে দে। আজিয়া মাহফিলত আই আইয়েরে আঁর নবীর শান ও মান শুনি শুনি, নবীর উপর দরুদ শরীফ পাঠ গরি গরি চোগর ফানি ছাড়ি দিয়ো দে বা। ও পূর্ব ইউনুসখালীর আঁর মুহাব্বতর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, আজিয়া নবীর মুহাব্বত অন্তরর মাঝে ফিট গইজ্জো দে, আঁর নবীর মুহাব্বত অন্তরত রাখি নবীর মাহফিলর মাঝে টিঁয়া ফইসা দিয়েরে শরিক অইয়ো, নবীর মাহফিলর লাই মেধা দিয়ো, নবীর মাহফিলর লাই শ্রম দিয়ো। আজিয়া নবীর মাহফিলত আই বইস্যো দে, আগামী হালিয়া কিয়ামতর ময়দানে এই নবীর উম্মত অলর দাম বাড়ি গিয়ে দে। ইতারার চেহারা 14 তারিখে চাঁদর নাং গরি জ্বলের দে, পোশাক অইয়্যে দে দবদবে সাদা। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এগুনও অনর উম্মত। অনর উম্মতর ভিতরে নেককার বান্দা যারা আছিল, নেককার উম্মত যারা আছিল, ইতারা বিয়াগ্গুন জান্নাতি দল। হযরত ইব্রাহিম নবীর পাশে বই রইয়্যে দে। আরেক দল মানুষ দেহা যার, ইতারার চেহারা মলিন বা, পোশাকও বড় সুন্দর দেহা ন যার। জিবরিল রে, আরেক দল মানুষ আছে, ইতারার পরিচয় কি? চেহারা সুরত হালাকা। ইয়া রাসূলুল্লাহ, ইতারাও কিন্তু অনে নবীর উম্মত, তবে ইতারা গুনাগার, শয়তানর ধোঁকাত ফরি গুনা গইজ্জে। ইতারা টাইমলি নামাজ সান ফরি ন ফারে, রমজান মাসর রোজা ন রাখে, নবীর মাহফিলর মাঝে আই ন ফারে, মাহফিলর মাঝে শরিক অই ন ফারে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এগুনি দে অনর গুনাগার উম্মত। এন হইয়েরে আঁর নবী এনে চোগর ফানি ছাড়ি দি উম্মত অলর পাশে যখন চলি আইস্যে, ইতারা জিজ্ঞাসা গরের দে, ও জিবরিল, ইবা হন লে, ইবা হন লে, ইক্কিনি আঁরারে পরিচয় দঅ না। জিবরিল ফেরেশতা হদ্দে, নবীর উম্মত, ইবা অইয়্যে দে আখেরি জামানার নবী। আল্লায়ে যুগে যুগে কালে কালে নবী রসুল দুনিয়ার জমিনত ফাটাইয়্যে দে। প্রত্যেক নবী অলে আপন আপন উম্মত অলর হাছে যেই নবীর পাবলিসিটি গইজ্জে, হদ্দে আখেরি জামানার নবী আইবো দে, ইবা আল্লার হাবিব, ইবা আল্লার বন্ধু। হদ্দে যেই নবীর হতা প্রত্যেক নবী অলে ঘোষণা গরি গিয়ে, আপন আপন উম্মত অলর মাঝে এলান গরি গিয়ে, ইবারই আল্লার হাবিব, আল্লার বন্ধু নবী। আজিয়া মেরাজর রাতিয়া আল্লায়ে দাওয়াত গইজ্জে দে, আল্লার দরবারর মাঝে আনের দে। জিবরিল রে, ইবা ন নে হায়াতুন নবী, ইবা ন নে আঁর মায়ার নবী? এন হতে দেরি, ওই গুনাগার উম্মত এগুন এনে দ্রুত তিয়াই গিয়ই, ইতারা দুঁরি দুঁরি যারগই। আঁর নবী বয়ান দেদ্দে, মেরাজর রাতিয়া দেখিলাম দে, ইতারা দুঁরি দুঁরি যাইয়েনে এক্কান নাহারর মাঝে গোসল গইজ্জে, এত্তুন ডুব দিয়েরে বাইর অদ্দে, ইতারার হালা হালা দাগিন একটু একটু পরিষ্কার অই গিয়ই। এরফরে আরেক্কান ঝর্ণা, আরেক্কান নাহারর মাঝে গোসল গইজ্জে, এত্তুন বাইর অইয়ে দেহা যার ইতারার চেহারা আরেকটু পরিষ্কার অইয়্যে। তৃতীয় বার যাইয়েনে আরেক্কান নাহারত গোসল গইজ্জে, ইতারার চেহারা একেবারে 14 তারিখে চাঁদর নাং সুন্দর অই গিয়ই। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। প্রিয় হাজিরিন ওবা, আঁর সময় একেবারে শেষ আই গিয়ই। তো অনুরোধ গইজ্জুম দে আঁর মুরব্বি অল, যুবক ভাই অল, যারা বাইরে আছন, অনরা প্রত্যেকে এক্কা মাহফিলত আইয়েরে বইয়ন, মাহফিলর সৌন্দর্য রক্ষা গরন, মাহফিলর আদব, ইজ্জত ইয়ান রক্ষা গরন। আঁর নবী চাই রইয়্যে, আল্লায় এডে ওবা ফেরেস্তা দিয়ে দে, ইতারাও ভিডিও গরের। ইন আজিয়া অনে মাহফিলত হষ্ট গরি বইস্যন, আগামী হালিয়া দেখিবন দে, এই মাহফিল ইয়ান অনর নাজাতর জরিয়া বইন্যে, অনর দায় বাঁচিবার লাই ইয়ান উসিলা বইন্যে। আল্লাহ মাহফিল কবুল গরক, বড় গরি হন আমিন। আঁর ভাই অলর এই সংগঠনর, আঁর ভাই অলরে কবুল আর মঞ্জুর গরক, বড় গরি হন আমিন। আঁর ভাই অল প্রত্যেক বছর নবীর মাহফিল ইয়ান ফরার, সামনে আরো সুন্দর গরি জাকজমক গরি আরো সুন্দর গরি এরে ফরাইত ফারে ফান। আঁর ভাই অলর ব্যবসার মাঝে তরক্কি দান গরক, 10 মায়ের 10 সন্তানরে এক মায়ের সন্তানর মতো মিলেমিশে থাকি ইসলামী জীবন যাপন গরিত ফারে ফান তৌফিক দান গরক, বড় গরি হন না আমিন। সালাতুন ইয়া। এবার চলি আইয়ন। আঁর সময়ও শেষ, এ বয়ান আঁই গুছালো গরি দিরিয়া। ইতারা তিন্নান নাহারর মাঝে গোসল গইজ্জে। গোসল গরনর ফরে দেহা যাদ্দে ইতারার চেয়ারা বেশি নুরানি অই গিয়ই। এবার 14 তারিখে চাঁদর নান জ্বলের। আঁর রসুল এবার তাবাসসুম হাসি দিয়ে, মুচকি হাসি দিয়ে নবীয়ে ফুছার লদ্দে, ও জিবরিল আলাইহিস সালাম, আঁর উম্মতেগুন গুনাগার, ইতারা আঁই নবীরে দেখন মাত্র দুঁরি দুঁরি যাই এক্কান নাহারর মাঝে গোসল গইজ্জে, শরীর ইয়ান হালা অই গিয়ে দে, এই হালা হালা দাগগিন ফরিষ্কার অইয়ে। দ্বিতীয় নম্বর, 2 নম্বরর মাঝে যেই নাহারত গোসল গইজ্জে, এত্তুন বাইর অনর ফরে ইতারার কালো কালো দাগগিন আরো ফরিষ্কার অইয়ে। শেষবারে যেই নাহারত গোসল গইজ্জে, ইয়ানত্তুন বাইর অনর ফরে ইতারার চেয়ারা ইয়ান সুন্দর অই গিয়ই। 14 তারিখে চাঁদর নান গরিয়েরে ঝিলিক মিলিক গরি জ্বলেদ্দে। তার কারণ কি? হযরতে জিবরিল ফেরেশতা হদ্দে, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, এগুন অইয়্যে অনে নবীর গুনাগার উম্মত, কিন্তু অনে নবীরে ফাইয়্যে দে, ইতারাত্তুন খুশি লাইগ্যে দে, ইতারাত্তুন সাহস আগিয়ে দে। অবুক, আঁরা গুনাগার অইলেও আঁরার নবী তো আঁরার পাশে চলি আইস্যে, আঁর নবী তো আঁরারে সুপারিশ গরিবো দে ন না? আজিয়া অনে নবীর উসিলায় আল্লাহ ইতারারে মাফ গরি দিয়ে দে, ইতারারে তিন্নান নাহারত গোসল গরাইয়্যে। প্রথম নাহারের নাম অইয়্যে দে নাহারে রহমত ইলাহি, দ্বিতীয় নাহারের নাম অইয়্যে দে নাহারে মাগফিরাত ইলাহি, তৃতীয় নম্বর যেই নাহারত গোসল গইজ্জে, ইয়ানর নাম অইয়্যে দে নাহারে তুহুর। আজিয়া তিন্নান নাহারত গোসল গরাইয়্যে দে অনে নবীর উসিলায়, ইয়া রাসূলাল্লাহ, অনর খাতির আল্লাহ ইতারারে মাফ গরি দিয়ে দে, অনে নবীর উসিলায় ইতারারে মাফ গরি দিয়ে দে। হযরতে জিবরিল আলাইহিস সালাম হদ্দে, ও নবী, ইয়ান অইয়্যে দে বাইতুল মামুর, অনে ঢুকিবন নি? আঁর রসুলে হদ্দে ঢুইক্কুম। এবার বাইতুল মামুরত আঁর রসুলে প্রবেশ গইজ্জে, সুন্দর চেহারা সম্পন্ন। এবার সাদা সাদা পোশাক পরিধান গইজ্জে দে। ইতারাও আঁর নবীর সাথে ওই বাইতুল মামুরর মাঝে ঢুইক্কে, কিতাবর মাঝে লেখের দে, আঁর নবীর ফোঁয়ারে তারাও নামাজ আদায় গইজ্জে। বড় গরি হ, সুবহানাল্লাহ। বুঝাইতাম চাইদ্দে বা, এন উগ্গো নবী আঁরা ফাইয়্যি দে, তইলে নবীর উসিলায় এই গুনাগার উম্মত অলরে আল্লায় মাফ গরি দিয়ে নাকি ন দে? দিয়ে। আঁর নবী হদ্দে, জিবরিল, আরো উপরে যন ফরিবো। জিবরাইল ফেরেশতা হদ্দে, ইয়ানর নাম সিদরাতুল মুনতাহা, আঁই আর যাই ন ফাইজ্জুম। ও জিবরিল, কেন? হদ্দে, إن تجاوزته احترقت بالنور। হদ্দে, আঁই যদি আরেকটু সামনে যাই, উপরে যাই, আল্লার নূরর তজল্লি আঁই জ্বলি যাইয়ুম বই। اگر یک سر موی برتر پرم، فروغ تجلی بسوزد پرم। ও নবী, চুল ফরিমাণ যদি সামনে কদম বাড়াই, আল্লার নূরর তজল্লি জ্বলি যাইয়ুম বই দি। এবার নবীয়ে জিজ্ঞাসা গরের দে, هل لك من حاجة؟ ও জিবরিল, এদ্দুর ফইজ্জন্ত আঁর ফোঁয়ারে আইলা, এহন তো আঁই আল্লার দরবারত যাইয়ুম, অনত্তুন হনো হাজত আছে না, হনো আরজু আছে না, হনো উদ্দেশ্য আছে না, আল্লাত্তুন কিছু চাইবাল্লাই, তোঁয়াল্লাই আনিবাল্লাই, ইক্কিনি আঁই নবীর হাছে প্রকাশ গরো না। জিবরিল ফেরেশতা হদ্দে, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁত্তুন এক্কান বড় আশা আছে। হদ্দে, আশা ইয়ান কি? ও নবী, অনে ইক্কিনি আল্লার দরবারর মাঝে হইবন দে, سل الله لي أن أبسط جناحي على الصراط لأمتك حتى يجوزوا عليه। নবী রে, আগামী হালিয়া কিয়ামতর ময়দান যহন কায়েম অইবো, অনর গুনাগার উম্মত অলে ভয় ফাইবো দে, 30,000 বছরের রাস্তা, চুলত্তুন বড় চিকন, তরবারিত্তুন বড় ধারালো, এই পুলসিরাত ইয়ান কিভাবে ফার অইয়ুম? ইতারা বেয়াগ্গুনে চোগর ফানি ছাড়ি দি হাঁদিবো দে। ও নবী, আল্লার দরবারর মাঝে ফরিয়াদ গরিবন দে, আল্লায় যাতে আঁরে অনুমতি দেয়, আঁই জিবরিল ফেরেশতারে যদি পারমিশন দেয়, আল্লায় আঁরে 600 কান ডানা দিয়ে দে, ফাঁক দিয়ে দে, আঁর ডানা বিয়াগ্গিন أن أبسط جناحي على الصراط, পুলসিরাতর উঅদ্দি বিছাই দিয়ুম, لأمتك, অন নবীর উম্মত অলল্লাই, কিয়া কিয়া, حتى يجوزوا عليه, অনর উম্মত অলত্তুন আর যাতে হষ্ট অইতো ন, ইতারা জিবরিল ফেরেশতার ফাগর উঅদ্দি দুঁরি দুঁরি জন্নাতর মাঝে প্রবেশ গরিত ফারিবো। বড় গরি হ, সুবহানাল্লাহ। প্রিয় হাজিরিন, তো হইতাম আছিলাম দে, ইন বিয়াগ্গিন আজিয়া জিবরিল ফেরেশতা ফইয্যন্ত আঁরাল্লাই হাঁদেদ্দে, একমাত্র আঁরা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বন্যি দে হতাল্লাই। আঁরার নবী যেন দামি, আঁর নবীর উম্মত অলর দামও বেশি। ঠিক না বেঠিক হবা? রসুলে হদ্দে, إن الجنة حرمت على الأنبياء حتى أدخلها وحرمت على الأمم حتى تدخلها أمتي। দুনিয়ার মানুষ রে, আঁই নবীর আগে হনো নবী জন্নাতর মাঝে ঢুকিত ন ফারিবো। আল্লায় প্রত্যেক নবী অলরে হই দিবো দে, না, আঁর বন্ধু আগে জন্নাতর মাঝে প্রবেশ গরিবো দে। আঁর নবীর আগে হনো নবী ঢুকন্নান জায়েজ নাই, বেয়াগ্গুনল্লাই জন্নাত হারাম। আল্লাহ হদ্দে প্রত্যেক নবীর আগে আঁর নবী জন্নাতত ঢুকিবো। وحرمت على الأمم حتى تدخلها أمتي। হদ্দে আঁই নবীর উম্মতর আগে হনো নবীর উম্মত বেহেস্তর মাঝে ঢুকিত ফাইত্তো ন। বড় গরি হন সুবহানাল্লাহ। তইলে আঁরার দাম বেশি নাকি হম বা? নিজর দাম্মান নিজে ন বুঝির। অন্যান্য নবী অলে, আগর জমানার নবী অলে আল্লাহর দরবারর মাঝে অ্যাপ্লিকেশন পেশ গইজ্জে দে, আল্লাহ, আঁরারে নবী ন বানাই আখেরি জমানার নবীর উম্মত বানাই যদি ফাটাইতান, আঁরা বেশি বেশি খুশি অইতাম। তইলে আখেরি জমানার নবীর উম্মতর দাম ইতারা বুইজ্জে, কিন্তু আঁরার দাম্মান আঁরা নিজেরাই ন বুঝির, আছে না নাকি নাই? তো আঁর ভাই অলরে, আঁর মুরব্বি অল, যুবক ভাই অল, অনুরোধ গইজ্জুম দে, নিজর দাম্মান নিজে বুঝিবাল্লাই চেষ্টা গরন, ইমান আকিদারে মজবুত গরন, নবীর মাহফিলরে ইজ্জত গরিবন, মা খালা মা বইন যারা ওয়াজ শ্রবণ গইত্তে লাইগ্যন, প্রত্যেকে পর্দা সহকারে জীবন যাপন গরিবন, স্বামীর খেদমত গরিবন, শ্বশুর শাশুড়ির সেবা গরিবন, সাথে সাথে নিজর ফুজ্জি অলরে অনরা ইসলামী দ্বীনি শিক্ষা অর্জন গরাইবাল্লাই চেষ্টা গরিবন, যাতে ইতারা শরীয়তর মাসআলা মাসাইল যখন জানিবো, দেখিবন দে সমাজ ইয়ান আলোকিত অইবো, দেশ ইয়ান আলোকিত অইবো। অনরা মা বাপ দুনোজন দামি অইবন। এন্ডিল্লা নেককার সন্তান যদি দুনিয়াত রাখি যাইত ফাইল্লে, অনরা কবরত যঅনর ফরেও সওয়াব যাত থাকিবো দে, অনর আমলনামা চলাত থাকিবো দে। এন্ডিল্লা নেককার ফুজ্জি যাতে আঁরা তৈয়ার গরিত ফারি, আঁরার মুরব্বি অলরে, যুবক ভাই অলরে, বিশেষ করে আঁরা যারা দুনিয়ার জমিনর মাঝে এখন আছি, প্রত্যেকরে আল্লায় তৌফিক দান গরক, বড় গরি হন না আমিন। আঁই অনরাল্লাই দোয়া গরির, অনরা দোয়া গরিবন, প্রত্যেকর সুস্বাস্থ্য কামনা গরি। এই কমিটির আর প্রত্যেক ভাই অলল্লাই দোয়া গরির, আল্লায় প্রত্যেকর হায়াতর মাঝে বরকত দান গরক, আল্লাহ আঁরার অসুখ বিসুখত্তুন হেফাজত গরক, প্রত্যেকরে অ্যাক্সিডেন্ট বালা মুসিবত থেকে হেফাজত গরি, আঁর নবীর মুহাব্বত অন্তরর মাঝে ফিট গরি, ইসলামী জীবন যাপন গরিত ফারিবার তৌফিক দান গরক, বড় গরি হন না আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.